พี่น้อง กำลังเป็นกระแสทางโลกโซเชียล เลื่อนไปทางใด เลื่อนไปทางใดก็พ้อแต่ผู้บ่าวผู้นี้ ผู้บ่าวฟิล์มฐานิต ฟิล์มฐานิต กับแชมป์สี่สมัย สมัยที่ 4 แล้ว ลูกทุ่งดวลเพลงชิงทุน ดวลเพลงชิงทุน กับฟิล์มฐานิต พี่น้องเอ้ย รูปหล่อหล่อ เสียงดีพร้อม เสียงดีอีหลี ซุมเจ้าเข้าไปส่องเบิ่งเด้อ ได้เป็นแชมป์สี่สมัยแล้วพุ้นน่ะ อุ้ย ท่าแลบลิ้นมาเซ็กซี่แท้สู เป็นผู้บ่าวเมืองหนองบัวลำภูเนี่ย อายุ 20 ปีหนึ่ง ผู้บ่าวน้อยขึ้นใหม่พี่น้องเอ๋ย รูปหล่อรูปทั่งดังคมก็ยังว่าอ่อนซ้อนหาย เสียงดีอีหลี แล้วดีกรีไม่ใช่ธรรมดาเนี่ย อดีตเคยเป็นแชมป์ ซุมเจ้าเคยได้ฟังบ่ ฟีนิกซ์เสียงอีสาน ตอนนั้นอาจารย์เอ จักรพัฒน์เขามาบริหารวงเสียงอีสาน เขาก็ค้นหาศิลปินผู้สิมาเป็นดาวดวงใหม่ในเสียงอีสาน โดยการประกวดฟีนิกซ์เสียงอีสาน นี่ละ นี่ละ ฟิล์มฐานิตได้เป็นแชมป์ ได้รับเงินรางวัลตอนนั้น 1 ล้านบาทพุ้นนะ บ่แม่นธรรมดาของข้อยพี่น้องเอ๋ย รูปหล่อเสียงดี ดีกรีแชมป์ฟีนิกซ์เสียงอีสาน แล้วเป็นเด็กกตัญญูด้วยพี่น้องเอ๋ย มารอบนี้ตั้งใจจะมาหาเงินไปใช้หนี้ให้คุณพ่อ คุณพ่อเป็นหนี้ เป็นอาชีพกรรมกรก่อสร้างนี่แหละ ผู้รับเหมาก่อสร้างพี่น้องเอ๋ย ซอยพ่อเฮ็ดงานตั้งแต่อยู่ ม.3 นี่รับผิดชอบงานแทนพ่อได้ พ่อให้ฉาบ ให้ฉาบฝา ให้ฉาบเพดาน ให้อะไรทำไมหลายอย่างลาวเฮ็ดได้เนี่ย เฮ็ดงานก่อสร้างนำพ่อได้ พ่อลาวเป็นผู้รับเหมาก่อสร้าง แม่นั่นเป็นเกษตรกรปลูกมันพะนะว่านั่นน่ะ แต่ว่าแม่เสียชีวิตแล้วตั้งแต่ตอนลาวอายุ 10 ปี เนื่องจากแม่เป็นโรคลิ้นหัวใจพะนะว่า ผ่าตัดรอบแรกแล้วก็ผ่านไป บัดนี้พาผ่าตัดรอบสอง ผ่าตัดรอบสองนี่แล้วก็ไม่ฟื้นเลยพะนะว่านั่น โอ้ย แสดงความเสียใจนำหลายๆ เด้อ อีหล่าบักหล่าเอ๋ย แล้วพ่อก็เป็นคนเลี้ยงดูมาตลอดพี่น้องเอ๋ย พ่อก็กู้หนี้ยืมสินตั้งแต่ตอนแม่ป่วยพุ้นละ แล้วก็ยืมให้ลูกเรียนพร้อม มีลูกสามคน เอื้อยสองคนน่ะก็เรียนมหาลัยพะนะว่านั่นน่ะ พ่อนั่นเฮ็ดงานผู้เดียว ส่งลูกเรียนพี่น้องเอ๋ย เป็นหนี้เป็นสิน ตอนแรกเป็นหนี้อยู่ 2 ล้านพุ้นเด้ แล้วก็เฮ็ดงานส่งซอยพ่อลาวพร้อม ตอนไปประกวดฟีนิกซ์เสียงอีสานนั่นก็มาแบ่งเบาภาระให้พ่อได้ พอสมหวนสมควรอยู่ ความจริงลาวเฮ็ดงานแต่อยู่ ม.3 พะนะว่า ม.3 นี่ไปหารับจ้างร้องเพลงนำร้านอาหาร ร้องจนว่า 6 ทุ่ม ตื่นมื้อเช้าก็ไปเรียนหนังสือต่อ ได้เงินก็มาซอยพ่อใช้หนี้ใช้สิน โอ้ย สาธุ จะแม่นคนฮู้ผู้ดีให้คำแพงอีพ่อข้อยเอ๋ย มาประกวดดวลเพลงชิงทุนในตอนนี้ ก็หวังอยากเอาเงินไปใช้หนี้ ตอนนี้หนี้เหลืออยู่ 800,000 พะนะว่านั่นน่ะ พ่อก็เฒ่าสะแลแก่ชราแล้ว ก็อยากให้พ่อได้พักผ่อน คันเบิดหนี้เบิดสินน่ะพ่อก็สิสบายใจ ว่าซั่นว่านั่นน่ะ บัดยามพ่อเกิดอุบัติเหตุตกนั่งร้านมาได้มาย่างมากี่จั่งซี้ก็ โอ้ย เป็นห่วงพ่อ ก็อยากให้พ่อได้พักได้ผ่อน โอ้ย มากตัญญูแท้บักหล่าเอ๋ย ลาวล้มแชมป์สี่สมัย ตอนแรกล้มน้องไอซ์เนาะ กับผลงานเพลงของมั่นเป็นของขวัญของศร สินชัย ชนะน้องไอซ์ ตอนนั้นน่ะพี่น้องเอ๋ย ตอนแรกนั่นได้เงิน 10,000 เนาะ เงินสะสม 10,000 มาแชมป์ครั้งที่สองนี่ ร้องเพลง ทบ. 2 ลูกอีสาน เพิ่มเงินสะสมเป็น 20,000 รอบที่สามนี่ แชมป์สมัยที่สามนี่ ร้องเพลงฮักสาวเสริมสวย เงินสะสมมา 25,000 พี่น้องเอ๋ย เงินสะสมมาเรื่อยๆ สมัยสุดท้ายแชมป์รอบสมัยที่สี่เนี่ย แข่งกับน้องส้มคนเมืองเลย พี่น้องเอ๋ย น้องส้มนี่จากคนเมืองเลยนี่ก็เสียงดีคือกันเด้ เพิ่งแข่งกันไปเมื่อวันนี่ ร้องเพลง เอาที่สบายใจของไผ่ พงศธร โอ้ย กรรมการชมว่าฝีมือพัฒนาขึ้นเรื่อยๆ พะนะว่านั่นน่ะ โดยเฉพาะช่วงลำเป็นภาษาอีสานนี่ เบิ่งหน้าตาลาวมีรอยยิ้ม ลาวมีความสุข พะนะว่านั่นน่ะ สามารถพัฒนาไปได้อีก พะนะว่านั่น ตอนนี้เป็นแชมป์สี่สมัยแล้ว เงินสะสมตอนนี้ 75,000 แล้วพี่น้องเอ๋ย สาธุบักหล่าให้ตบได้ไปไกลๆ ไปฮอดล้านพุ้นเด้อ คำแพงอีพ่อข้อยเอ๋ย ให้สะสมไปเรื่อยๆ สะสมไปเรื่อยๆ พู้นให้ฮอดล้าน ฮอด 2 ล้าน 3 ล้าน 4 ล้าน พุ้นน่ะ ให้ปังๆ ให้ดังๆ เด้อ คำแพงอีพ่อข้อยเอ๋ย คนอีสานบ้านเฮาพี่น้องเอ๋ย ตอนนี้อายุ 10 ปี เรียนราชภัฏนี่ ขอพ่อดรอปไว้เพื่อสิมาหาเงินหานี่ล่ะ มาหาเงินไปใช้หนี้ซอยพ่อนี่ล่ะ ลาวความสามารถหลาย เล่นกีตาร์ก็ได้ เล่นพิณก็ได้ อุ้ย สุดยอดพี่น้องเอ๋ย เสียงก็ดี อยากให้ซุมเข้าไปเบิ่งย้อนหลังได้เด้อ ดวลเพลงชิงทุน ฟิล์ม ฐานิตเด้อ เสิร์ชเข้าไป แม้นไม่เสิร์ชมันก็เลื่อนผ่านมาทางมือถือนี่ โอ้ย ข้อยพ้อแต่ฟิล์ม ฐานิตพี่น้อง กำลังปัง กำลังดังในโลกโซเชียล เป็นไวรัลอยู่ตอนนี้พี่น้องเอ๋ย เชียร์ซอยกัน เชียร์ซอยกัน คนอีสานบ้านเฮา เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ